สวัสดีครับ ทักทายผู้ชมทางตามเคยพี่น้องเนาะ อยู่ในป่า แต่ว่าเป็นของผู้ใดบ่ฮู้จักพี่น้องเนาะ น่าจะมาอาศัยเบิ่งโดน ธรรมชาติเนี่ย น่าจะก็พยายามที่จะเสาะหาธรรมชาติที่สวยงาม มาฝากพี่ฝากน้องกัน มื้อนี้ก็ได้บรรยากาศที่วิวกัน พอดีเขามาตัดหญ้าพี่น้องเนาะ เพิ่นมาตัดหญ้าบริเวณนี้พอดีก็เลยแวะเข้ามาทักทายกัน หม่องใดที่มันสวยงาม น่าจะพยายามที่มาถ่ายให้พี่น้องเห็น ออกไปสร้างปฏิสัมพันธ์กัน สร้างปฏิสัมพันธ์กันกับเพื่อนร่วมทางทุกท่าน คือเก่า บ่ว่าสิอยู่ไส ธรรมชาติก็ดี ในเมืองก็ดี ไปคือเก่าพี่น้องเนาะ หม่องนี้มันเป็นหม่องที่เหมาะสมมาก เฮาออกไปสร้างกันเลยครับเนาะ สร้างกันหรือยัง มื้อนี้ตื่นขึ้นมาทานข้าวเรียบร้อยแล้ว ออกตามหาผู้ร่วมทางกัน ออกตามหายอดวิวกัน ว่าสิพ้อหรือบ่พ้อ เฮาก็ไปกันพี่น้องเนาะ น่าจะพร้อมแล้วมื้อนี้ ไปกันเลยครับเนาะ ไป